小姐，會毋會摎你多添麻煩啊？ 來者係客，𠊎本當盡地主之誼。久聞王子才高八斗，𠊎有一上聯，做得請王子你來對下聯無啊？ 哦，小姐請說。 馬過木口蹄打鼓。 雞啄銅盆嘴敲鑼。 風落梧桐雨落風。 珠聯璧合璧連珠。古有情詩盼愛人，望君能結好友誼。行路漫路雲過眼，深情愛意難眠。 一言一語有心藏， 梅花悠悠暗飄揚。 風聲未驚水能爽， 庸人自在花當昂。 近水之人定心，花丛之中安定情。 風花有情能相聚，歲月伴隨成明君。兩人相好兩相宜，同甘味甜並不離。敢問戀愛麼个滋味？不如你我來合意。哎呀一旁桑，哎呀一旁桑， 旁桑啊，哎喲，秋蘭絕對𠊎無愛你，無愛你。 哎喲，你無愛哦，嘿，無病又食毋著，嘿，𠊎就來捉你啊！來來來來來，嘿，哎，來來來來，再來捉你啊！哎呀，毋使驚啊！哎呀，毋使驚，毋使驚啊！哎哎哎，𠊎捉到你了！來來來來，怎麼快？ 相爺，𠊎， 你實在講咧，該下老夫看得一清二楚。 父親，𠊎緊受啊！相爺，請你等得諒解。 王子，老夫有一事想愛請教你，𠊎想問你，不知王子可願意助我一臂之力無啊？哦，相爺，係何事情呢？ 就係𠊎想霸主江山。 霸主江山？相爺，你已經係一人之下，萬人之上了。再講，人講有福於君，無福於臣。𠊎俚兩儕算將多年來兩國个和平。𠊎个父王恐驚就係無辦法幫忙你啊！相爺，𠊎看你食酒食多了呀！ 著著著，𠊎醉了，𠊎醉了啊！ 哎喲，幾癲呢好無？該下毋係好好个。 鍾相爺，𠊎摎翠荷結婚。 哎呀，老夫醉了，老夫醉了啊！ 哎哎 呀，哎， 該恁樣，𠊎就先告退了。 請請請請。 請。相爺。 哎呀，哎呀。哼！本相王子若係答應我來佔了江山，𠊎就向玉蓮退婚，將翠荷嫁分佢。不過王子毋肯，𠊎係還係把翠娥个婚事分了玉蓮。親家摎𠊎結成親家，以後玉蓮摎𠊎聯合，完成𠊎个帝王夢啊！王子啊，王子，你注定摎𠊎个妹仔無緣了。秋蘭，你仰般了啊？ 小姐，𠊎， 你麼个？你毋就講啊？ 小姐，該下馬鞍佢摎𠊎講，𠊎毋知講老爺个野心有恁大，佢竟然想愛來做帝王，婚事交換，啊毋過王子拒絕著佢囉。 𠊎毋相信，這敢係真經个啊？ 小姐，係真經个。不過啊，放心啊，做啊，只有啊，來世啊，你呀，無罪啊，好啊。思定啊，子啊親，兩頭啊愁啊，毋願啊，父啊，親佢，佢竟然用𠊎个婚事來，難道，難道𠊎摎王子這段感情就會付諸流水嗎？ 小姐，你先毋好傷心，無一定，相爺正經係啉酒醉，佢就會亂講話，佢若酒醒，佢就會無事情。𠊎相信你摎王子兩儕人一定有情人終成眷屬啊！ 敢正經會有該一日無？好咧，好咧，退下吧。父王啊，𠊎特別安排這段歌舞，分你歡欣，係毋係𠊎準備个毋周到啊？ 子怡，你个好心，父王𠊎了解。毋過以後望族愛執掌蒙古國，分佢到中原學習中原个文化，𠊎啊係為之掛念啊。 父王大可不必擔心，皇兄這擺到中原增廣見聞，還學到𫣆兜毋知个文化。 哦！子怡，你轉來了。 參見父王。 不用，不用，鳳儀這擺到中原，進貢去學習，佢兜文化如何啊？ 稟父王，這擺到中原，發現中原个文化與𠊎等蒙古大不相同，確實值得𠊎等學習。不但如此，鳳儀在了長安，熟識一個長安才女啊！ 長安才女哦！ 係啊，佢不但國色天香，琴棋書畫，樣樣精通。不但𠊎兩儕， 仰般？ 一見鍾情，約定終身。 嘿，𠊎毋同意啊！ 為麼个毋同意？ 分你到中原，係分你學習，無想到你竟如此个放蕩，想當年，𠊎祖先有中原有約定，兩個不可連婚，故所𠊎絕對不答應你。 不過父王， 好咧，毋使再過講咧。 鳳香，既然父王毋同意，你就毋好討該長安才女仔啦。唉， 唉。真是譴死𠊎呀！ 哎呀，王子啊，王子啊！王子，你在這啊？嘿，你摎國王講得如何啊？國王有答應你無啊？ 父王講，當年祖先記得中原有條約，兩國不可聯婚。故所父王，佢無愛答應分𠊎討啊！ 唉，𠊎就知哦，該國王該隻老癲仔啊！ 不得無禮啊！ 歹勢，歹勢，無啦，王子，𠊎講忒遽。 𠊎不管，馬鞍， 在。 你愛摎𠊎想辦法。 𠊎啊？這嘛，王子，你一定愛討？ 當然啊，𠊎一定愛討佢翠荷啊！ 啊，好啦，辦法𠊎早早就摎你想好咧。徼在若个身上，你父王若係不答應，該你毋會偷偷仔來，用偷走个嗎？ 偷走？ 係啊，𠊎這偷走到中原，尋你个翠荷。到該央時，若父王若係尋毋著你，時間若久，你父王不就答應了嗎？ 著啊！也係馬鞍你較聰明啊！父王不准𠊎討翠荷，𠊎就偷走到中原，討佢翠荷了後，𠊎看父王到時節愛答應也無愛答應啊！𠊎來去準備吧。 快去！夢中啊，公。做成何事啊？ 豐鄉毋聽勸阻，私下走到中原去了。 哈？你啊，遽遽去追趕望族啊！哎呀，真係譴死𠊎咧！